목새 조규남 모래 속에서 새 구름소리가 났나 비닐봉지 구겨지는 소리로 웃긴다 지표에 내려앉은 중격, 격격 등으로 포개는다 물의 날개로 무너라와 시냇과 마툼이 차지하고 있다 목새가 하겠지 까마득히 잊어버렸던 말 대대로 유전되다가 아무도 모르게 이지러진 말 주어 담으려면 주르륵 흘러버린다 오랫동안 잊고 살아 서걱거린다 목새라 이루어주고 무슨 낭에서 사는 새냐 던으며 낯설어 하느니 피가 실어버린 마이 어리둥절 서울름만 들어놓고 비가 실어버린다 발가락 사이 포고 부니어 꼼지가 꼼지가 꼼지다 사막의 기흡이 뜨겁다 다음 영상에서 만나요.